بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. އާދެ، އަޅުގަނޑުމެން ދިރިއުޅެމުން ދާ ހިނދުގަ ވަރަށް ގިނަ މީހުން އަޅުމެންނާ ދިމާލަށް ރައްދުކުރާ ބައެއް ބަސްތަކުން ހިތަށް މޮޅިވެރިކަން ކުރިމަތިވެގެން ދޭ، ހިތާމަތައް ކުރިމަތިވެގެން އެބަދޭ، ނުތަނަވަސްކަން ކުރިމަތިވެގެން އެބަދޭ. ބައެއްފަހަރު އަޅުމެންގެ ގާތަށް މީހުން އައިސް އަޅުމެން ކައިރީގަ އެބަ ބުނެލާ، ތިބާޔާ މެދު މިވެނި މީހަކު މިވެނި ގޮތަކަށް ވާހަކަ ދައްކާފިޔޭ، ތިބާއޭ ކިޔާފަ މިވެނި ތަނެއްގަ މިވެނި ބަޔަކު ވާހަކަތަކެއް ދައްކާފިޔޭ. މީ އަޅުގަނޑުމެންގެ ނަފްސަށް ކުރިމަތިވާ ހަމަލާތަކެއް، އުނދަގޫތަކެއް. ބައެއްފަހަރު ވަރަށް ރުޅިވެސް އެބަ އާދޭ، ހިތް ނުތަނަވަސް އެބަވޭ. ނަމަވެސް އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންބައެއްތޯ ބުނެލަނީ، އެފަދަ ވާހަކަތައް އަޅުމެންނަށް އަޑުއިވުމުން، އެ ވާހަކަ ދެއްކި މީހާގެ ފާފަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުއްސަވާށި. އެމީހާޔަށް އަހުރެން މާފުކޮށްފީމޭ. ނުވަތަ އެމީހާ ނޭނގި ހަނދާން ނެތިގެން އޭނަ ދެކެވުނު ވާހަކަތަކެކޭ، ގަސްތަކާ ނުލާ އޭނަ ދެކެވުނު ވާހަކަތަކެކޭ، އުޒުރެއް، ކޮންމެސް ކަހަލަ ބަހަނާއެއް އެމީހަކަށްޓަކާ އަޅުމެންނަށް ތައްޔާރު ކުރެވޭތޯ. ލޮބުވެތި އަޚުން އަދި އުޚްތުން، އިންސާނާގެ ކިބާގަ އޭނަޔަށް ދިމާވާ މިފަދަ ހަމަލާތަކުން ރައްކާތެރިކޮށްދޭ އެންމެ ބާރުގަދަ އެއް ވަސީލަތަކީ އެމީހާގެ އަޚްލާގު. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު އިސްލާމް ދީނަށް ގޮވާލެއްވި ހިނދު ކޮންފަދަ ދުއްތުރާތަކާ އަނިޔާތަކެއްތޯ ކުރިމަތިވެ ވަޑައިގަތީ؟ އެ ހުރިހާ ހަމަލާތަކާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދިފާޢުވެ ވަޑައިގަތީ އެކަލޭގެފާނުގެ ރިވެތި އަޚްލާޤުން. އެހެންވީމަ ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވަނީ، وَإِنَّكَ لَعَلَىٰ خُلُقٍ عَظِيمٍ. ހަމަކަށަވަރުން ކަލޭގެފާނު ވަނީ މަތިވެރިވެގެންވާ އަޚްލާގެއްގެ މަތީގެ. ލޮބުވެތި އަޚުން އަދި އުޚްތުން، ކީރިތި ޤުރުއާނުގަ ވަރަށް ގިނަ ތަންތާގަ އަޅުގަނޑުމެންނަށް ކުރިމަތިވާ މިފަދަ ހަމަލާތަކުން އަޅުމެން ރައްކާތެރިވުމަށް އަޚްލާގު އަޅުގަނޑުމެން އިސްކުރަން ޖެހޭ ކަމަށް ވަރަށް ބޮޑަށް ބާރު އަޅުއްވާ އިރުޝާދު ދެއްވާފަވޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، وَعِبَادُ الرَّحْمَٰنِ الَّذِينَ يَمْشُونَ عَلَى الْأَرْضِ هَوْنًا وَإِذَا خَاطَبَهُمُ الْجَاهِلُونَ قَالُوا سَلَامًا. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަޙްމާންވަންތަ އިލާހުގެ އަޅުން މަޑުމައިތިރިކަމާއެކު އެބައިމީހުން ބިންމަތީގަ ހިނގާބިނގާވެ އުޅެނީ. މަޑުމައިތިރިކަމާއެކު ހިނގާބިނގާވެ އުޅެނީ. އަދި ހަމަ އެއާއެކު އެބައިމީހުން ހިނގާބިނގާވެ އުޅޭއިރު، އެބައިމީހުންނަށް އެކި ތަންތަނުން މިއަންނަ ނުރައްކާތެރި ބަހުގެ ހަމަލާތަކާ އެކި އެކި ކަންކަމުން ދިފާޢުވުމަށްޓަކާ ޖާހިލުން ދައްކާ ނުރައްކާތެރި ވާހަކަތަކާ ހަދަހަދާގެން އޮޅުވާލާގެން ދައްކަމުންދާ މިފަދަ އެންމެހާ ވާހަކަތައް އަޑުއިވުމުން އެބައިމީހުން އޭގެ ރައްދު މިދެނީ ކޮންގޮތަކަށްތޯ؟ قَالُوا سَلَامًا. އެބައިމީހުންނަށް ސަލާމް ހުއްޓޭ. ރިވެތި ޢިބާރާތްތައް. އެހެންވީމަ، ލޮބުވެތި އަޚުން އަދި އުޚްތުން، އަޅުގަނޑުމެން ދުނިޔޭގަ އުޅޭއިރު އަޅުމެންނަށް ކުރިމަތިވާ މިފަދަ ނުރައްކާތެރި ހަމަލާތަކުން ދިފާޢުވުމަށްޓަކާ އަޅުމެން އިސްކުރަން ޖެހޭ އެންމެ ވަރުގަދަ އެއް އައްޑަނަޔަކީ މަތިވެރިވެގެންވާ އަޚްލާޤް. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.